ไวรัสชั่วร้ายก็ไม่อาจหยุดได้ใน E-Premier Invitational เมื่อเหล่านักฟุตบอลอาชีพของลีกสูงสุดเมืองผู้ดีต้องเปลี่ยนจากสมสตาร์ทมาบังคับจอย20ดาวเตะจากตัวแทน20สโมสรพรีเมียร์ลีกอังกฤษปากหลักดวลเกมฟุตบอลออนไลน์ที่ได้รับความนิยมระดับโลกอย่าง EA Sports FIFA 20จากการประทะกันบนฟลอร์ย่าสู่ผลงานการเจอกันผ่านโลกออนไลน์แม็กซ์มายเออร์ตัวแทนจากคริสตัลพาเลซครับ We can see the full draw as well because there have been some really big results today. เราได้นอริชเจอเชลซีนะครับเชฟฟิลด์ยูไนเต็ดพบกับไบรตันเบอร์ลี่พบกับแอสตันวิลล่าส่วนซาวด์แฮมป์ตันครับโอบาเฟมี่เนี่ยจะเจอกับใครครับจะพบกับเมดิสันหรือว่าจะพบกับมายเออร์แม็กซ์ซารอนเอาชนะเซซิยองครับแม้จะพลาดจุดโทษฮูโกยอริสเซฟก่อนครับแต่ว่าหลังจากนั้นครับแม็กซ์ซารอนก็ทำให้โอบาเดสครับทำประตูให้กับทีมได้แล้วก็เป็นทีมโมปุกกี้ครับและโอบาเดสก็ทำได้อีกครับCity. The second half saw Tottenham come back somewhat. Tottenham หาโอกาสกลับมาครับได้ประตูตีไข่แตก Look at the fist pumping celebration, but it wasn't to be. Max Aarons went up the other end. แต่ก็ได้ประตูปิดท้ายครับ 4-1 ฮะ ชยองนี่เดินหนีเลยจบที่ 4-1 ครับ The next game saw Phil Foden playing against แล้วดู Phil Foden เจอกับ Charlie Taylor ครับนำก่อนนะครับ Charlie Taylor 5 wins Phil Foden ตีเสมอได้ This Burnley machine progressing lots of physicality in the team and they made the ได้ประตูขึ้นนำครับ getting a surprise double Charlie Taylor said he จากคอกนำ 2-1 นะครับ Burnley ในครึ่งแรกมีปัญหาทางเทคนิคเล็กน้อยครับครึ่งหลังมาครับไอเวโร่ทำให้แมสตี้นำครับแต่ว่าเบอร์ลี่ก็มาได้ประตูจากแจ็คคอร์ฟ with the double arriving late like a prime Paul Scholes the game was put to bed finally when Jay Rodriguez spun and finished into the top corner แล้วก็มาได้ประตูอีกครับจากเจโรดิเกส 4-3 ครับได้ประตูที่ยอดเยี่ยมจากเกเรโร่แต่ว่าก็ไม่เพียงพอครับส่วนแมนเชสเตอร์ยูไนเต็ดเปิดฉากมานี่โอ้โหโจฟราเชอร์นักคริกเก็ตทีมชาติอังกฤษที่คว้าแชมป์โลกมาแล้วพอปักบายยิงเข้าไปอย่างสวยเลยครับแต่ว่าหลังจากนั้นครับจอห์นเอกันได้ประตูครับไมเคิลดริกทำได้ครับหลังจากนั้นครับก็มาได้ประตูอีกครับจากไมเคิลดริกคนเดิมแซงนำ 2-1 ครับแล้วแมนเชสเตอร์ยูไนเต็ดก็มาได้ประตูตีเสมอครับแต่ว่าแซงขึ้นนำได้แล้วนะครับแมนยูแล้วมาโดนตีเสมอครับแล้วแม็กโกดริกครับยิงประตูที่4ครับ 4-3 เลยครับ8-1 victory did you surprise yourself with how emphatic this one was ประหลาดใจตัวเองไหมครับยิงถึง 8-1 เขาก็ดูมั่นใจนะครับตั้งแต่ก่อนแข่งครับมั่นใจตัวเองครับว่าจะทำได้ดีและคุณภาพของเขามันก็ออกมาครับ Words was great. You're obviously good friends. Teammates from your commentary days. Can you inform us of what was said after this game? เป็นอดีตเพื่อนร่วมทีมนะครับแล้วก็เป็นเพื่อนสนิทกันด้วยHe actually wanted a rematch straight after, but I had a couple of things I needed to do. But Lewison บอกอยากจะ rematch ครับอยากจะแข่งใหม่ Let the 8-1 be the last result we ever have together. And you scored with yourself as well. What's that like? Scoring with your in-game character? ยิงโดยใช้ตัวเขาเองด้วยครับ Madison. กดเกมตัวเองฮะยิงได้ What is that like? Scoring with your in-game character? Yeah, do you know what? The weirdest thing that I find is whenมันก็ประหลาดดีเหมือนกันนะมันใกล้เคียงกับความจริงมากๆครับความรู้สึกนี่มันเหมือนต้นขึ้นแล้วครับ
Well, here we go then. We've already seen James Maddison in action a little bit earlier today, and what a convincing result it was. Good man inside, against a good friend in the footballing world in Callum Wilson. But more importantly, he scored two goals for himself in that match, and he looked very, very confident. Max Meyer, I'm sure, was watching somewhere in the background. You heard him mention he saw a big game that James Maddison played in early today, just doing well in the end by Leicester City. Ricardo Pereira kicking from right to left in their away pink strip. And it was Leicester. We might only be 3 minutes into the game, but I've recognised something. Jose Perez. Max Meyer feeds that ball into Zaha. Medicine. That was a driven pass. Yeah, that shows a pretty good understanding of the control of FIFA. He knows what he wants to do with certain areas. Meyer. It was a nice driven through ball, a driven pass, and then a through ball round the outside. Just the little intricate details that some players haven't been using so far. They've not had the full sort of control over the game and how the flow of the game has been going. What? Thousand. What? ก็ใช่ครับซาฮาซาฮายิงลูกครับควบคุมทักษะการเคลื่อนที่ได้ดีครับแม็กซ์ไมเออร์ปล่อยกันไปที่มือที่ว่างครับขึ้นไปมองแย่งกันอาโยเซ่ให้เอนาโชไปเองครับเอนาโชกระจายทะลุไม่ถึงครับโดนดักเอาไว้ได้ครับไม่ถึงวาดี Zago. Callum Wilson, it was sort of the Vardy and what? Iheanacho Show, Brandon. They absolutely stole it. Iheanacho scored, what, four goals? Maddison got a couple. Vardy got a couple as well. It was an unbelievable attacking performance from James Maddison. But I think he's got a different level of opponent in front of him. Right? Max Meyer, he's got a Casper Schmeichel, save it. Max Meyer looks promising. Does as well. I know when you said he's from Germany, we know the current World Cup champion. If you follow FIFA to that level, champion FIFA 2020, he's been very much keen on the sticks and on the virtual pitch. E-sport from Germany. Tell you what, it's been all him so far in this game. He's Zaha now, still looking for that first goal in this game. They foul, right? It will be. Max Meyer on the edge of the box, played it short into the ball. And he hit the ball in there, right? 1-0, right? Andros Townsend. Did you just see the little nod of approval from Max Meyer? He scored that goal. นี่ครับจังหวะยิงไกลครับ 1-0 ครับ Max Meyer นำแล้ว The quickness of the short free kick as well right there. เล่นฟรีคิกสั้นอย่างรวดเร็วครับ Exactly what he wanted to do. He almost had it ingrained in his brain. Play couple of players วางแผนไว้แล้วครับ Max Meyer ว่าจะเล่นอย่างไรMeyer to the Palace fan saying you're in safe hands. Sago. Maybe they go one step further. Ayew. Of course, Zaha. Jordan Ayew, did represent the Eagles last time. Jordan Ayew, seen up ได้ครับ Did really well. What? Made it to the quarter final stages. Max Meyer จ่ายไม่ทะลุครับ Max Meyer ให้ขวาไป What? Was a really tightly contested match. Thousand ไปถึงเส้นหลังครับ Thousand ล็อกมาโดนสกัดไว้ได้ครับพาวิบาลทำได้ผ่านไปครึ่งทางครับครึ่งแรกแม็กซ์ไมเออร์ครึ่งเราให้บอลสั้นอยู่ในตำแหน่งล้ำหน้าไปก่อนแล้วครับซึ่งชิวชิวเวลแอนดีดีเมดิสันแคลลัมวิลสันครอบบอลไว้ก่อนครับเมดิสันให้วาร์ดี้มีจังหวะดึงหลอกฮะวาร์ดี้ดูครับวาร์ดี้เอนาโชยังครึงไม่ผ่านครับเกมรับก็ดีนะครับแม็กซ์ไมเออร์ทาวน์เซนไปแล้วครับติดเครื่องนะครับอันดรอสทาวน์เซนทาวน์เซนให้มาโอ้โหซาฮาโดนดักเอาไว้ครับเซนชูขึ้นหน้ามาเมดิสันเปิดจัดให้วาร์ดี้เลยครับวาร์ดี้หันหน้าหาประตูครับเลือกเพื่อนอยู่ออกซ้ายสุดบานกลับไปชิงสวยมากครับวาร์ดี้โอ้โหเป็นการจบสกอร์ที่สมบูรณ์แบบของเจมส์เมดิสันถ้าฟรีสมาอีกแล้วฮะ14 Max open right there beautiful play ดูครับจบโดยเจมี่วาร์ดี้ครับเจมส์เมดิสันกดการเคลื่อนเกมรุกของทีมได้รวดเร็วและยอดเยี่ยมมากๆครับ
เชียงตัวซุนไปอยู่ทางซ้ายครับฟานันโฮลด์ซาโก้ฟานันโฮลด์We've talked quite a lot, Brandon, about Meyer. These games being more competitive as we get further and further into the days. Are you? ชิปกลับไปซาฮาซาฮาจับแล้วยิงเอ้าไม่ตรงกรอบครับยิงด้วยซ้ายแล้วมันดีดหลุดเสาไกลไปครับแอสเปอร์ชไมเคิลเปิดมาI thought for a second you were offside, actually, Wilfred Zaha. Ricardo Pereira. Just on that weak foot as well, three-star weak foot for Wilfred. Madison. Just putting it wide of the target. I think he had a little bit more time as well, Max Meyer. Madison, ครับ หนึ่งจังหวะ ให้ Hinacho. กลับไปที่ Madison. Madison, หมุน ให้มาครับ Madison, มีโอกาส Madison, ยิงไม่ได้ครับ Somebody's going to be a penalty. จุดโทษครับจุดโทษครับทีมเคฮิลฟาวครับแกรี่เคฮิลนะฮะมีฟาวเจมี่วาร์ดี้จะเป็นคนสังหารเปลี่ยนเป็นแมดดิสันแมดดิสันยิงเองครับเจมส์แมดดิสันครับวิ่งเข้ามายิงอ้าวไม่เข้าประตูครับยิงไปตรงกลางติดเควต้าโอ้โหสาเปลี่ยนเป็นตัวเองครับเจมส์แมดดิสันไม่ให้วาร์ดี้ยิงไม่ยิงตรงกลางเราไม่ไปไหนฮะกัวต้าไม่ขยับแม็กซ์ไมเออร์ที่เดาทางเก่งจริงเซิร์นชูไฮมาครับกัวต้าชิปมาวอร์ดวอร์ดให้มาที่ทาวน์เซนไมเออร์ซาฮาอาร์ยูจอร์แดนอายูให้ซ้ายเชงโทซุนโทซุนเปิดเข้ากลางติดซึนชิวเมดิสันเมดิสันให้มาครับเยนาโชซาโก้ What a tight area thereYou have just tuned in. This is our final game of day 3. เกมสุดท้ายของวันที่3ครับผลการแข่งขันจะเป็นอย่างไรครับอยู่ในช่วงท้ายครึ่งแรกแล้วครับแล้วก็มีโอกาสจบโดยไอ้วครับโอ้โหไม่ตรงกรอบได้นิดเดียวรอยสันนี่เสียดายเลยครับกุนซือของคริสตัลพาเลสหลุดเสาไกลไปไม่กี่นิ้วเท่านั้นครับบานส์เมดิสันให้ทะลุครับถึงเท้าเยนาโชเปิดแบบยัดเลยนะครับกดเปิดแบบยัดครับแล้วก็กดลูกนี้ไม่ตรงกรอบอีกครับชนเสาขึงตะข่ายหลังประตูครับโอ้โหทด3นาทีผ่านมาแล้วนาทีเสร็จๆครับโอ้โหมาชิดแบบนี้อันตรายเคยูกระโดกมาขวาวอร์ดคุยาเต้มาเออร์หมดการแข่งขันในครึ่งแรกครับครึ่งแรกนี่ถือว่าเบียดกันสูสีมากๆแอนดรอสทาวน์เซนทำประตูให้พาเลสนำก่อนนะครับแต่ว่าเลสเตอร์ก็ดูกันต่อเลยครับอีก6นาทีครับคือแข่งกันครึ่งละ6นาทีนะครับขึ้นมาทางขวาครับอาโยเซ่เปเรสถึงหาช่องครับ 1-1 นะมีพลาดจุดโทษพลาดการจบสกอร์กันหลายครั้งครับทีมประตูอาจจะน่าจะมีมากกว่านี้ครับหรือใกล้เคียงครับคู่นี้ทำชิงเชงโทซุนเชงโทซุนหลบเข้ามาด้านในจิ้มให้แม็กซ์ไมเออร์ไมเออร์จ่ายไม่ทะลุติด NDD บานเอเนาโชให้มาสวยครับไม่ถึงเรือต้าเอาบอลดักไว้ได้กลิ้งบอลมาครับให้คูยาเต้ถ่ายบอลออกไปทางขวาให้วอร์ดหมุนรอบนะครับเอ้าเลี้ยงออกแม่เริ่มจะเกรงหรือเปล่ารับทั้งคู่เอ็นดีดีให้เฮนาโชเอ็นดีดีเฮนาโชเอ็นดีดีแมดิสันวาดีเฮนาโชอ้าวหมุนมาดักไว้แล้วครับจะตอบโต้ก็จ่ายไม่แม่นอีกนะ
ทามเซ่นอิเฮนาโชให้วาร์ดี้วาร์ดี้หมุนวาร์ดี้ให้อิเฮนาโชสวยงามอิเฮนาโชเข้ากลางแล้วไม่ได้ยิงครับโยเซเปเรสชิเวลมงก่อนครับแย่งลูกกลางอากาศกันอิเฮนาโชให้เอ็นดีดีอิเฮนาโชอิเฮนาโชครับเตะในจีเรียกระชากเข้ามาเปิดเข้ากลางมาโคก็มันถึงติดซาโก้คลุกคลิกแล้วล่วงไปได้ซัดลูกนี้เป็นติดซาโก้อีกครับแม่ซาโก้นี่ช่วยได้เยอะจริงๆครับทาวน์เซนเอาครับซาฮาให้สวยมีช่องขวามาครับจอร์แดนยูชิปมาให้ซาฮาซาฮาจับแล้วกดด้วยขวาครับบอลสุกลตะข่ายครับโอ้โหวินเฟรดซาฮาสองต่อหนึ่งครับคริสตัลพาเลสนำเลสเตอร์ซิตี้ไปแล้วมูริตอครับเมดิสันให้มาโดนขวางเอาไว้ได้เชียงโทสุนเชียงโทสุนคลึงแล้วไปครับโทสุนยังดูครับลีลาครับครอบอลไว้ได้ครับแข็งแกร่งนะครับเชียงโทสุนบอลมาอยู่ทางซ้ายปกติเล่นหน้าเป้าครับโอ้โหดูลีลาจะแตะแล้วไปครับมันจะเหนือไปหน่อยเมดิสันวาดีเปเรสวาดีเปเรสวาดีวาดีเสียบอลฟาดันโฮออกไปแล้วเชียงโทซุนกระชากขึ้นมาครับลิคาร์โดเปเรราคิดว่าจะจ่ายในครับเลยไปดักเอาครับยิงดักได้จังหวะนี้บอลกลับมาได้วาดีให้เอ็นดีดีดีดครับสวยงามสุดๆมาวีบานเรียบร้อยครับกดลูกนี้ตามตีเสมอได้อีกครั้งเป็นครั้งที่2ครับเจมส์เมดิสันยังไม่แน่ครับเป็นการจบสกอร์ที่เฉียบขาดครับบานof the wide players they would be the sort of catalyst to Leicester's success in this competition for Max Meyer ปีกสองข้านี่หุบเข้ามาด้านในนี่ทำงานได้ดีครับเลสเตอร์ for Leicester got to get the ball out wide ชิงตัวสุดฟานันโฮเจมี่วาร์ดี้ครับให้เมดิสันเชนาโชวาร์ดี้อายุเซเปเรสาครับปีกมาแล้วโดนทนครับโดยฟานันโฮซาโก้เปลี่ยนออกขวาไปครับเจอร์วอร์ดกลางว่างจ่ายไม่แม่นซะแล้วครับเอียนาโชมาหมุนสวยมากครับวาดี้ดึงคลึงหาช่องดึงเส้นหลังยังไงครับมุมหมดแล้วโอ้โหเป็นประตูครับไปหาพื้นที่ได้สุดยอดจริงๆครับอาโยเซ่เปเรสนี่ฮะเจมส์เมดิสันนี่ดีใจท่าของอาโยเซ่เปเรสก่อนที่ภาพจะขึ้นมาครับสามประตูต่อสองครับจะจบตรงนี้หรือว่าจะไปจบตรงไหนครับอีก15นาทีในเกมAbracadabra because you might have just seen the winning goal right thereยังมีเวลาอยู่นะครับประมาณสัก 2-3 นาทีครับเวลาจริงริคาร์โดเปเรร่าค่อยๆดึงจังหวะให้ช้าอ้าวจ่ายไม่ดีซะเองครับมาเชงโทซุนให้มาที่แม็กซ์ไมเออร์โอ้โหลูกนี้ฉลับออกไปครับชไมเคิลป้องกันให้จังหวะสุดท้ายด้วยทาวน์เซนท์ไฮซันล้ำไหมล้ำไหมล้ำแล้วครับล้ำแล้ว10นาทีสุดท้ายครับโอกาสต่อไปจะเป็นของใครครับปู่เปิดมาซ้ายดีมากเบนชิเวลบานวาดีวาดีไปไม่ได้ครับเชอร์วอร์ดครับให้อันดรอสทาวเซนชิปแม่ใกล้ๆแต่ชิปวอร์ดเล่นทาวเซนเข้ากลางไมเออร์ให้อายุซาฮาไปต่อทาวเซนจังหวะการเข้าทำเร็วครับและอายุติดบล็อกของอีเวนส์เสียเตะมุมเรฟเลสเตอร์โทรนาอายุนี่เสียได้
ปิดไปที่เสาแรกได้โคกครับแม่ติดเซฟคลุกคลิกคลุกคลิกคลุกคลิกยอมเสียเตะมุมครับแรงกดดันที่เกิดขึ้นในกรอบเขตโทษครับโขกทิ้งไปก่อนครับ5นาทีสุดท้ายในเกมครับโอ้โหลงมาจากตำแหน่งล้ำหน้าอีกแล้วนะครับแม็กซ์ไมเออร์ริคาร์โดต้องครองบอลแล้วครับเอ็นดี้เปลี่ยนมาซ้ายดีอีกแล้วสวิชมาตรงนี้ดีมากแล้วก็สวิชบ่อยครับเอาครับตรงกลางมี3คนวาดี้กระชากไปแล้วโดนแกรี่เคฮิลแย่งไปดื้อครับทาวน์เซนและ1 more Palace Surge เอาครับอายุทาวน์เซนทาวน์เซนไปแล้วครับทาวน์เซนทาวน์เซนได้โขกแม่งยิงโอ้โหแคสเปอร์ชไมเคิลครับโอ้โหฮีโร่เลยครับเวลาในช่วงทดเวลาบาดเจ็บ2นาทีเล่นสั้นๆเปิดเข้ามาที่เสาได้โค้งต่อรู้ดีโอ้โหโอ้ดูรอยฮัตสันครับเสียดายครับน่าเสียดายเกือบจะเป็นประตูตีเสมอของคริสตัลพาเลสครับแต่ทำไม่ได้หลักได้ครับตรงกลางแล้วหมดเวลาการแข่งขันครับเลสเตอร์ซิตี้โดยเจมส์เมดิสันครับดูต้องจุกโลโก้สโมสรหน่อยครับเก็บชัยชนะเหนือแม็กซ์ไมเออร์ครับคู่แข่งชาวเยอรมันไปได้ครับMatters, you seem pretty pumped after that win. Pumped in the chest, absolutely